কাট্টুশ আলী। আপনারা তো সবে জানইন আমার আত উপরেদি। ইখান এবো নামাইছি না। চিন্তা ভাবনা করছি 2021 সালো আরো উপরে তুলিতাম। তো স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থা যেখানো আইছি, কিন্তু আমার ভাতিজাইন অকল আছইন। চিন্তার কুনু কারণ নাই, চাচার আত এবো নামাইছি না, উপরর খান ঠিকউ আছে। একবার রাগ উঠছিল, কইছিলাম দুই একবার, তাওয়া গরম অইগেছিল, কুদরতুল্লাহ থাকি চেতানি আরম্ভ করছিলাম, একবারে টুকর বাজার, হনো গিয়া আত মুইট ভাঙ্গি গেল, আর না অইলে তো একবারে গেলাম গি একবারে গোবিন্দগঞ্জ। অতদিন খালি কইতাম বুলে আকালি পর্যন্ত গিয়া শেষ না, অনে গোবিন্দগঞ্জ পর্যন্ত যাইমুগি। 2021 সালো ইনশাআল্লাহ, যেহেতু আজকের প্রথম দিন আপনারার লগে আইছি, আরো দেখা অইতো। আপনারা যদি মনো করইন আমার ভাতিজাইন যারা আছইন, অকলে যদি সহযোগিতা করইন, আপনারা তো জানইন মাইলে নরি কইলজা নরি ফালাইয়া গেছে গি আমারে। কি দাগা দিলে গো কইলজা গো, তোর মনো যদি ওটা আছিল। আমি বালা পাইয়া আমার কইলজা খান্তা তাইরে দিছলাম, জানতাম না তাই কইলজা বুনা বালা পায়। যদি জানতাম তে মৌলভীবাজার থাকি কইলজা, গরুর কইলজা নিয়া দিলাম অনে, অখান তানে বুনা করি খাইলিছে। অনে কাট্টুশ আলী খালি গুল্লা আর গুর্দা লইয়া আছইন। আল্লায় জানইন ঠিক পানি 2021 সাল পর্যন্ত। তবে আমার ই ভাতিজাইন যারা আছইন ইনো, এরা যেহেতু সাহায্য সহযোগিতা করিলবা, ইনশাআল্লাহ, আমার আর কন্যা মাওরা কেউ নাই, আত উপরর খান উপরেদিউ থাকবা। কাট্টুশ আলী পাবলিক ফিগার, ধরমু গলাত, মারমু পেটর তলাত, এর বাদে কমরো দুই লাত। তুমিতাইন তো জানো না কাট্টুশ আলীর উপরেদি আত।